안녕하세요. 오랜만에 영상을 찍게 됐습니다. 오늘 어떻게 하다 영상을 찍게 되었냐면 두성 종이에서 케이크 토퍼 만드는데 좋은 샘플북을 보내줄까라고 하시더라고요. 그래서 옳다구나, 너무 좋습니다, 보내주세요 라고 얘기해서 샘플이 도착을 했습니다. 한번 보겠습니다. 보내주신 게 샘플북이 도착했는데요. 좀 다양한 샘플북을 보내주셨어요. 저 예전에 이거 다 돈 주고 판매하셨던 건데 이제 다 샘플북을 보내주시네요. 일단 먼저 가장 토퍼에서 많이 사용하는 종이 스타드림즈입니다. 가장 많이 사용하는 종이 스타드림즈. 스타드림즈는 평양이, 종이는 무게를 평양으로 말하거든요. 그 두께랑 이제 무게 뭐 이렇게 환산해서 얘기하는 것 같아요. 100g짜리가 먼저 있고요. 100g, 종이는 100g짜리가 먼저 이렇게 다양한 컬러로 준비가 되어 있습니다. 120g, 110g, 120g 이렇게 두 가지 컬러로 있네요. 큰 차이 없습니다. 110g과 120g 차이 없고, 그 다음에 240g, 240g의 컬러 종류가 가장 많아요. 무게에 따라서 컬러 종류가 다른데 240g짜리가 컬러가 가장 많습니다. 그 다음에 340g, 두껍습니다. 이거 딱 좋아요. 근데 이제 커팅이, 실루엣으로 커팅이 불가능하기 때문에 저는 이제 말씀 나중에 드리겠지만 저는 340을 사용했습니다. 저는 이 340을 사용하기 위해서 실루엣을 버렸습니다. 네, 근데 요즘에 스타드림즈 많이 사용하시는데요. 제가 토퍼를 시작했을 때 9년 차거든요. 그러니까 8, 9년 전에는 제가 뭐 샘플을 받아보고 결정한 것도 아니고 뭐 정보가 전혀 나와 있는 데가 없어서 인터넷에 검색하다 보니까 종이를 판매하는 곳이 있더라고요. 지류를. 그래서 두성 종이라는 곳에서 인더페이퍼라는 쇼핑몰을 오프라인으로 운영하고 있어서 갔었습니다. 몇 번 갔어요. 한 3번 간 것 같아요. 3번 가서 보고 종이를 제가 직접 컨택한 거였습니다. 스타드림즈 종이 어떤 수입지인데 어떤 종이 좋은 거를 내가 쓴다는 거를, 친환경적이고 수입지고 정말 좋은 종이를 쓴다는 거를 알려주고 싶어서 두성 종이에서 판매하는 그 썸네일을 가지고 와서 나 이런 종이를 씁니다 라고 했거든요. 이제 그때부터 아마 좀 많이 다른 대표님들도 이제 토퍼를 시작하시면서 스타드림즈를 사용하게 되신 게 아닌가 제가 생각이 들더라고요. 왜냐면 스타드림즈를 사용하신 분이 없으셨거든요. 그래서 스타드림즈를 이제 요즘에는 거의 다 스타드림즈로 사용을 많이 하시는 것 같아요. 근데 종이도 그렇고 커팅기도 그렇고 뭐 스타드림즈만 있는 것도 아니고 그 다음에 이제 커팅기도 뭐 실루엣만 있는 게 아니니까 다양하게 보시고 가셔서 이제 컨택하시는 것도 좋아요. 근데 수급이 조금 원활하고 우리가 사용하기 편한 종이를 해야 되니까 보급화된 종이를 사용하면 편하긴 하죠. 두성 종이에서 예전에는 4절짜리 종이를 팔았어요. 되게 컸거든요. A4가 4장 나오는 사이즈였는데 그거를 50장 이상씩 구매하지 않으면 50장? 500장인가요? 500장인 것 같아요. 500장 이상 구매하지 않으면 종이를 잘라주지 않으셨어요. 그래서 종이를 구매할 때 그 커팅되는 사이즈만큼 이제 수량을 구매해가지고 저는 항상 이제 몇백 장 단위로 받았었는데요. 요즘에는 저희한테 보내주신 샘플북에 가격표랑 단가표랑 그 다음에 이제 제공되는 사이즈랑 다 적어서 보내주셨는데 A4 사이즈로 두성 종이에서 커팅해서 판매하고 있다고 합니다. 그러니까 편하게 수량 관계없이 소량이라도 100장부터 구매 가능하더라고요. A4 100장이니까 옛날에 그거는 이 25장 정도밖에 안 되거든요. 그 정도는 이제 구매하셔서 아주 편리하게 토퍼 사업을 시작하실 수 있습니다. 오늘 토퍼 종이에 대해서 좀 알려드리려고 하면서 이제 먼저 스타드림즈 온 거 알려드렸습니다. 근데 이거 제가 바꿔보니까 샘플북을 제가
유물인데요. 가지고 있더라고요. 버린 줄 알았는데 안 버렸습니다. 그러니까 맞아. 그때는 이게 보면 이렇게 예쁜 종이 너무 많죠. 저는 240g 때는 가랜드로 많이 사용했어요. 골드 진짜 예쁘거든요. 요거 골드 가랜드로 사용 많이 했는데 제가 초창기에 판매했던 가랜드 종이는 다 요 스타드림즈 골드입니다. 요 종이를 사용했는데 그래서 저는 이 종이 거의 다 가지고 있었어요. 이 연보라색도 너무 예쁘죠. 이 연보라색도 너무 예쁘고 그다음에 핑크. 저희는 아기 얼굴 만들면서 볼터치는 요 핑크로 스타드림즈 핑크로 제작을 했었어요. 빨간색 하트는 무조건 다 스타드림즈 레드. 이제 컬러가 올라가는 부분은 저는 240을 썼거든요. 평량 240g짜리 240을 그러면은 이제 블랙이 이제 메인이 되는 부분은 제가 오닉스 여기 340 오닉스로 판을 대고 위에 컬러를 240으로 올렸습니다. 가랜드는 240g짜리로만 이제 하고 또 밑에도 그렇게 구성을 했었어요. 토퍼, 케이크 토퍼는 가장 많이 사용하시는 종이는 스타드림즈다. 요 말씀을 드리고 싶습니다. 그리고 골드나 실버 같은 경우 이렇게 메탈팩 보드를 사용을 많이 합니다. 메탈팩 보드는 또 제가 조성중에서 두 번째 갔을 땐가 찾았는데 진짜 너무 좋았어요. 내가 딱 찾던 종이야 이러면서 이런 종이지. 그래서 무광이 있거든요. 무광도 있고 골드가 실버도 그렇고 근데 무광도 줄무늬가 있는 무광이 있고 그냥 완전 민자 무광이 있고 좀 다양해요. 그래서 저는 줄무늬가 있는 골드랑 무광을 사용했는데 이제 유광 골드도 사용을 하고 이제 뭐 그랬습니다. 할 때 반짝이 종이나 홀로그램 그 다음에 이런 그 골드 실버 사용하시는 거는 제품이 짜잔 메탈팩 보드입니다. 종이 메탈팩 보드 종이 구매하시면 돼요. 이번에 제가 그 다음에 뒷돼지로 사용 많이 하는 게 저는 크라프트지 430g짜리를 사용했었거든요. 440g 없으면 뭐 300g대도 사용했는데 좀 빳빳한 게 좋을 것 같아서 이거 337g이네요. 337g짜리 되게 빳빳해요. 두껍거든요. 보시시나요? 두꺼워요. 이거를 뒷돼지로 커팅 받아서 사용했습니다. 요즘에는 인쇄를 하기 때문에 별로 이제 크라프트지를 사용하지 않고 있는데 소량으로 먼저 시작하시는 분들께는 추천드립니다. 그럼 이번에 제가 처음 본 저도 뭐 다 알지 못하고 종이 세계를 떠난 지 오래돼서 처음 봤어요. 새로 나온 건지 옛날부터 있었는데 제가 몰랐는지 모르겠는데 완전 무광, 새카만 무광 종이가 매력적인 흑기사입니다. 이름도 흑기사예요. 국내 종인가봐요. 너무 예쁘지 않아요? 빳빳한 하드보드지부터 그람수별로 짜잔 다 있습니다. 그러면은 커팅 그 실루엣에는 한 200에서 250g 종이 사용하시면 되겠죠. 250g 조금 안 잘릴 수도 있을 것 같네요. 200g대로 사용하시면 될 것 같습니다. 200g대도 꽤 200g대도 좀 약간 흐물하지 않은 소재라서 괜찮은 것 같아요. 흑기사. 그 다음에 저 이것도 처음 봐요. 풀라이크라는 종입니다. 여기는 매트한 종인데요. 약간 엄청 새카맣고 예뻐요. 다양한 색깔들이 조금 존재하는데 약간 매트한 느낌이에요. 광이 없고 매트한 느낌이고 블랙은 120, 240, 340 있으니까 240 쓰시면 됩니다. 이쪽에는 얇은 종이 얇은 종이네요. 양면도 있고 단면도 있고 그런가 봐요. 그래서 풀라이크 종이 이게 종이가 샘플을 보내주셨는데요. 아시죠? 블랙도 다 같은 블랙이 아닙니다. 블랙도 다 다릅니다. 스타드림즈 같은 경우는 펄이 들어가 있어요. 펄이 들어가 있는 수입지예요. 그래서 커팅이 되게 원활하게 잘 되고요. 그 다음에 이제 그 약간 이런 흑기사나 풀라이크 종이에 되면은 회색인가 싶을 정도로 펄이 있어요. 이렇게 보시면 흑기사 종이거든요. 차이 나시나요? 요게 흑기사고 요게 스타드림즈입니다. 그럼 풀라이크 종이 한번 대볼까요? 풀라이크 종이 더 새카만 것 같은데
비슷한데 질감이 달라요. 흑기사는 약간 머메이드 종이처럼 약간 그런 게 있고, 얘는 정말 그냥 센 블랙입니다. 씬 블랙. 완전 그냥 매트한 거 찾고 싶으시면 흑기사보다 폴라이크가 조금 더 나은 것 같아요. 저는 두 개를 쓰라 그런 다음에 폴라이크랑 스타드림즈를 쓸 것 같습니다. 그 다음에 요건 머메이드 종이에요. 요거는 컬러 종이로 많이 쓰죠. 위에 원색이 예쁘게 다양하게 나오거든요. 그래서 머메이드도 이렇게 샘플북을 보내주셨네요. 이렇게 다양한 샘플들이 존재하는데 색깔 자체가 되게 예뻐요. 색깔 자체가 예쁘고 원색이 많아서 파스텔 톤도 많고 형광도 있습니다. 그러니까 조금 약간 컬러를 여기 글자 테두리를 커팅을 하고 색깔로 이제 컬러 글자를 올리고 이미지를 올릴 때 머메이드 사용하시면 좋습니다. 저는 사실 머메이드는 사용해보지 않았거든요. 다 스타드림즈로만 사용했는데 이번에 샘플 보니까 머메이드 색깔 예쁜 게 너무 많은 것 같아요. 쨍한 색깔을 원하시면은 머메이드 색지로 사용하셔라. 그 다음에 메탈트팩 보드에 아까 전에 그 오로라빛, 이런 종이들은 메탈팩 보드로 검색하시면 됩니다. 다 240으로 검색하시면 돼요. 색지만 110 정도. 머메이드 같은 경우는 바탕 재료가 아니라 색을 올리거나 뒤에 대거나 하는 종이기 때문에 100g대로 사용하셔도 돼요. 평양이 178g으로 있거든요. 178g 정도 사용하셔도 충분합니다. 그 다음에 요 크라프트지, 아까 제가 뒷돼지로 사용 많이 한다는 크라프트지고요. 플라이크 종이도 보내주셨네요. 그럼 다시 한번 비교해볼까요? 블랙이 이렇게 다 다릅니다. 보여드릴게요. 머메이드, 흑기사, 머메이드, 흑기사, 스타드림즈, 플라이크 다 달라요. 소재 보이시려나요? 이 느낌이 진짜 다 다릅니다. 원하시고 취향에 맞는 걸로 쓰시면 될 것 같아요. 예쁜 종이들이 너무 많네요. 제가 이걸 받아보고 제가 종이 샘플이 있었는데 싶어서 한번 뒤져봤거든요. 다 버린 줄 알았는데 이렇게 스타드림즈 유물 같은 샘플팩을 찾았고요. 메탈팩 보드도 제가 가지고 있더라고요. 언제 샀지? 샀나 받았나 모르겠어요. 하여튼 메탈팩 보드도 제가 가지고 있었고, 오늘 받은 것보다 더 어마어마한 게 저한테 있더라고요. 이거 제가 아마 두성 인터페이퍼에서 무슨 신년 때 이벤트 했는데 아마 그때 받은 것 같아요. 빠밤, 보이시나요? 종이팩. 빠밤. 이쁜 종이 진짜 많습니다. 이렇게 그 종이 샘플북도 다 판매를 하거든요. 그래서 다양한 종이를 쓰고 싶으시다면 이렇게 샘플팩들 보시고 하시면 될 것 같아요. 저는 요런 핑크 너무 좋아하거든요. 예쁘죠? 요런 색깔. 이런 색도 너무 예쁘고 뜯어서 이제 한 잔씩 이렇게 쓸 수도 있어요. 여기 보시면 뜯어서 한 잔씩 쓸 수도 있고 색깔 비교해 볼 수도 있고, 인쇄하시는 분들은 이거 가지고 이제 이 색깔로 맞춰주세요 라고 얘기도 하시죠. 저는 일단 스타드림즈로만 다 썼어요. 이게 컬러북이 무슨 종이지? 하여튼 두성페이퍼에서 나온 컬러칩이에요. 여기에 적혀 있는 것 같아요. 종이들이 다. 코드가 있어서 코드로 검색하면, 홈페이지에서 검색하면 그 종이를 주문할 수 있게 되어 있었습니다. 다양한 종이들을 이렇게 가지고 있었어요. 오랜만에 종이를 꺼내보니 너무 좋습니다. 이런 거 형광색 쓰시면 너무 예쁠 것 같은데요? 이런 거 형광색 토퍼에 이런 형광노랑, 형광주황 쓰시면 너무 예쁠 것 같아요. 형광색은 제가 하는 인쇄로는 구현해내기가 힘들거든요. 이런 부분은 같이 호환해서 써도 좋을 것 같아요. 형광입니다. 아주 형광. 다양한 샘플팩들이 있었다. 그래서 제가 오늘의 요점은 너무 막 빛이 막 밝네요. 오늘의 요점은 케이크 토퍼를 준비하시면 종이는 스타드림즈 240, 흑기사 240, 그 다음에 플라이크 240, 200대 이렇게 사용하시면 된다. 뒷돼지로는 크라프트지로 구매하셔라. 네, 이렇게 이제 안내 드리는 거고요. 여기 담당자님께서 연락처랑 뭐 다 적어서 보내주셨더라고요.
종이의 단가가 궁금하시다면 따로 댓글을 남겨주시거나 이제 DM을 보내주시거나 하면 제가 단가를 안내해 드릴게요. 그래서 오늘은 기초, 메인 기초. 저 이거 종이 사러 다닌다고 돈 많이 썼거든요. 네, 이렇게 제가 안내해 드립니다. 자, 다양한 종이가 있으니 가셔서 구경해 보시고 더 좋은 종이도 찾으셔서 소재 찾으시면 좋을 것 같아요. 메탈팩보드, 뭐 이게 샘플북들이 더 궁금하시다면 또 문의 주시면 제가 뭐 각각의 컬러들 설명을 좀 드릴게요. 그럼 저의 원픽 종이는 뭐냐? 단색으로 했을 때 스타드림즈의 레피슬레 줄리 이 종이 진짜 너무 좋아했고요. 그 다음에 앤틱골드, 이 종이 진짜 커팅해 놓으면 정말 예쁩니다. 이 종이 진짜 너무 좋아했습니다. 네. 그리고 제가 뭐 가장 많이 쓴 거는 오닉스겠죠. 블랙입니다. 이름이 오닉스예요. 이렇게 오닉스로 구매하시면 됩니다. 오닉스 240으로 구매하시면 실루엣 커팅기로 커팅이 가능합니다. 네, 구매해 보시기 바랍니다. 안녕. 다음에 이 샘플로 제가 종이 토퍼 만들어 보도록 하겠습니다. 안녕.